తెలుగు సాంప్రదాయ అభిరుచులకు స్వాగతం అండి. నా పేరు ప్రియ. ఇవాళ మా ఇంటి టెర్రస్ మీద కోకిల కూస్తుంది. చూడండి ఎలా కూస్తుందో. సన్ కూడా రైజింగ్ అవుతుందండి, సూర్యోదయం అవుతుంది. చాలా చక్కని ఆహ్లాద వాతావరణం మా ఇంటి చుట్టుపక్కల ఉంటుందండి. చాలా బాగుంటుంది, విలేజ్ లాగా. కోకిల కూస్తుందండి. నేచర్ బ్యూటీస్ బాగుంటాయని నేను వీడియో చేస్తున్నాను. చూడండి ఎంత బాగుందో. సూర్యోదయం అవుతుందండి ఒక పక్క. కోకిల చూడండి అక్కడ ఉంది. కోకిల దూరం చెట్టు మీద ఉంది.